ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. नमो ओम विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने. नमस्ते सारस्वते देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे ऋषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. భక్తులందరికీ 13వ అధ్యాయమైనటువంటి క్షేత్రజ్ఞ విభాగ యోగంలో ఉన్నాము. నిన్న మనం చూసినవి ఏమిటంటే అర్జునుడు అడిగిన 6 ప్రశ్నలు. ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి, జ్ఞానం అంటే ఏమిటి, జ్ఞేయం అంటే ఏమిటి అన్నవి నిన్న చూసాము. సో ప్రకృతి అంటే భౌతిక ప్రకృతి అని, పురుషుడు అంటే పరమాత్మని, క్షేత్రం అంటే మన దేహమేనని, క్షేత్రజ్ఞుడు అంటే ఈ దేహాన్ని ఎరిగిన వాళ్ళు ఎవరు అంటే ఆత్మ పరమాత్మ. అలాగే జ్ఞానం అంటే ఈ క్షేత్రజ్ఞులను గురించి తెలిసి ఉండటమే జ్ఞానం అని చెప్పుకున్నాము. జ్ఞేయము అంటే జ్ఞానం యొక్క గమ్యం. అంటే ఈ జ్ఞానం వచ్చిన తర్వాత ఏం జరుగుతుంది అంటే భగవంతుణ్ణి మనం పొందగలుగుతాము, మోక్షాన్ని సంపాదించగలుగుతాము. సో అది జ్ఞానం యొక్క జ్ఞేయం. సో గమ్యం అదే జ్ఞేయము. అంటే ఏమిటి అంటే జ్ఞానం యొక్క గమ్యము జ్ఞేయము అయితే అది ఏమిటి ఆ గమ్యము అంటే అది పరమాత్మ. సో అది అక్కడ మీనింగ్. సో ఆ 6 క్వశ్చన్స్ ఆన్సర్స్ ఇక్కడ చూస్తున్నాము. తర్వాత నెక్స్ట్ ఇంపార్టెంట్ స్లైడ్ మనం చూసింది ఏమిటి అంటే మన బాడీలో ఉన్నటువంటి ఈ 24 అంశాలు ఏమిటి అన్నది. పంచభూతాలు, మరి 5 ఇంద్రియాలు, 5 కర్మేంద్రియాలు, ఆ తర్వాత మరి ఇంకొక 5 శబ్ద రూప స్పర్శ రసగంధాలు, ఇంద్రియ గ్రాహ్య విషయాలు. మొత్తం 5 5 5 5 20 అయ్యాయి, 4 5లు. ఇకపోతే మనసు, బుద్ధి, అహంకారము అవి 3 23 అవ్యక్తము. అంటే ఈ సత్వరజస్ తమో గుణాలతో కూడిన ఈ వ్యక్తీకరణ కాని ఈ స్వభావం అనేది ఒకటి, అది అవ్యక్తము అని చెప్పారు. 24 అంశాలు ఉన్నాయి. సో ఇందులో ఈ మహాభూతాలు, మరి పంచభూతాలతోనే అందరికీ ఈ ఆకారాలు తయారయ్యేది. దేనికైనా ఆకారం ఉంది అంటే ఈ జగత్తులో అది పంచభూతాలతో తయారైందని చెప్పుకున్నాం. కాబట్టి పంచభూతాలు, మరి ఇంద్రియాలు, కర్మేంద్రియాలు ఇవన్నీ కూడా స్థూల శరీరం, గ్రోస్ బాడీ, కనపడే శరీరం అని చెప్పుకున్నాం. ఇకపోతే మనసు, బుద్ధి, అహంకారం కనిపించవు, కానీ అవి కూడా శరీరంలో భాగమే కాబట్టి వాటిని సూక్ష్మ శరీరం, సటిల్ బాడీ అని కూడా చెప్పుకున్నాము. సో అది ఇంకొక విషయం. సో నెక్స్ట్ జ్ఞానం గురించి చూసాము. జ్ఞానం అంటే ఏమిటి అంటే వినయం, గర్వం లేకుండా ఉండటం, అహింస, ఇవన్నీ కూడా మనం చూసాము. ఇది తప్ప ఏదైనా, ఈ విషయాలు తప్ప ఇంకేదైనా ఉంటే అది అజ్ఞానమే అని చెప్పి భగవంతుడు చెప్పడం కూడా చూసాము. ఈ తర్వాత ఇది మనకి నెక్స్ట్ శ్లోకాలు గనక చూసినట్లయితే జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ న సత్తన్నాసదుచ్యతే. సో ఇప్పటి వరకు మనం మరి ఏమేం చూసాము? క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడంటే ఏమిటి అన్నది చూసాము, జ్ఞానం అంటే ఏమిటి అన్నది చూసాం. ఈ విషయాలన్నీ ఇప్పటి వరకు చెప్పారు. ఇప్పుడు ఆత్మతత్వం, పరమాత్మతత్వం అంటే ఒక రకంగా క్షేత్రజ్ఞుడు అంటే దేహాన్ని ఎరిగిన వాడు, ఆత్మ పరమాత్మ అన్నది బ్రీఫ్ గా చూసాం. ఇప్పుడు ఆ ఆత్మ గురించి, పరమాత్మ గురించి అంటే జ్ఞేయం
జ్ఞేయం అంటే ఏమిటి? జ్ఞానం యొక్క గమ్యం. జ్ఞానం యొక్క గమ్యం ఏమిటి? భగవంతుడిని చేరటం. అంటే పరమాత్మ, భగవంతుడే జ్ఞానం యొక్క గమ్యం. ఆయన్ని తెలుసుకోవడం, ఆయన్ని చేరటం అని అంటున్నారు. కాబట్టి ఆ జ్ఞేయం అంటే ఏమిటి? ఆ పరమాత్మ అంటే ఏమిటి? ఈ క్షేత్రజ్ఞుడులు అంటే ఏం చెప్పుకున్నాం? ఆత్మ పరమాత్మలు. మరి అవి ఏమిటి అన్న విషయాలు ఇప్పుడు మనం ఆత్మ పరమాత్మలను గురించి ఇక్కడ క్లియర్ గా చూడబోతున్నాం. సో జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ న సత్తన్నా సదుచ్యతే. దేనిని తెలుసుకోవడం ద్వారా నువ్వు అమృతత్వాన్ని చవి చూస్తావో అలాంటి దానిని నేను వివరిస్తాను. ఆది లేనిది, నాకది అనాది అంటే ఆది లేనిది, మత్పరం నాకు అధీనమైనది అయిన ఆ బ్రహ్మం నసత్తన్నా సదుచ్యతే అంటే సత్ అసత్. సో లేని అంటే ఈ భౌతిక కార్యకారణాలకు అతీతంగా ఉంటుంది అని చెప్తున్నారు. సో సత్ అంటే కారణము అని ఇక్కడ, తత్ అసత్ అంటే కార్యము. అంటే ఈ భౌతిక జగత్తు కార్యకారణాలకు అతీతంగా ఉంటుంది ఈ బ్రహ్మము అని చెప్తున్నారు. సో ఈ ఆత్మ మనం భౌతిక జగత్తు కార్యకారణాలకు మనం ఇంద్రియాలు మనస్సు ప్రలోభపడి ఉంటున్నాయి, కానీ ఆత్మ వీటికి అతీతం. అది మనం ఇంతకు ముందే చూసి ఉన్నాము. సో ఆ విషయమే ఇక్కడ మళ్ళీ అదే చెప్తున్నారు. కాబట్టి ఇదివరకే కర్మక్షేత్రం గురించి, కర్మక్షేత్రాన్ని తెలిసిన క్షేత్రజ్ఞుడు, ఇవి ఇంతకు ముందు చూసాం కదా నిన్న. అలాగే క్షేత్రజ్ఞుని ఎరిగే విధానం కూడా వివరించారు. ఇకపోతే ఆత్మ పరమాత్మల గురించి వివరించడం ఇక్కడ ప్రారంభిస్తున్నారు అని మనం ఇంతకు ముందే చూసాము. సో భగవంతుడు పరమాత్మ రూపంలో ప్రధాన క్షేత్రజ్ఞుడిగా, త్రిగుణాలకు ప్రభువుగాను ఉన్నాడని శ్వేతాశ్వేతరోపనిషత్తులో కూడా చెప్పబడింది అని ఇక్కడ చెప్తున్నారనమాట. సో అలా భగవంతుడి సేవలో జీవులు సర్వదా నిలిచి ఉందరని స్మృతిలో తెలుపబడింది. అంటే దాసభూతో హరేరేవ నాణ్యస్యైవ కదాచన. ఈ విషయాన్నే చైతన్య మహాప్రభు తన బోధల్లో కూడా నిర్ధారించారు. కాబట్టి ఈ శ్లోకంలో చెప్పబడిన బ్రహ్మ యొక్క వర్ణన ఏమిటి అంటే, మనం ఇక్కడ చూసిన శ్లోకంలో ఆత్మకు సంబంధించినది. బ్రహ్మం అనే పదం జీవుడికి అన్వయిస్తే అది జీవుడి విజ్ఞాన బ్రహ్మం అని సూచిస్తుంది, కానీ ఆనంద బ్రహ్మం అని కాదు. పరబ్రహ్మమైన భగవంతుడే ఆనంద బ్రహ్మము అని చెప్తున్నారు. సో ఇక్కడ ఈ శ్లోకంలో చెప్పబడిన బ్రహ్మం ఆత్మకు సంబంధించినది అని చెప్తున్నారు. సో మళ్ళీ ఒకసారి శ్లోకాన్ని చూసినట్లయితే, దేనిని తెలుసుకోవడం ద్వారా జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతం అశ్నుతే. ఏ జ్ఞానాన్ని తెలుసుకుంటే నువ్వు అమృత తత్వాన్ని చవి చూస్తావో ఆ జ్ఞానాన్ని ఇప్పుడు నీకు వివరిస్తాను. అది ఎలాంటిది? అనాది, బిగినింగ్ లేనిది, మత్పరం నాకు అధీనమైనది అయిన ఆ బ్రహ్మము ఈ భౌతిక ప్రపంచపు కార్యకారణాలకు అతీతంగా ఉంటుంది. ఆత్మ అన్నమాట. సర్వతః పాణిపాదం తత్ సర్వతోక్షి శిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి చెప్తున్నారు. ఇది పరమాత్మ. సర్వతః పాణిపాదం తత్ అంటే సర్వత్రా ఆయన పాణి, చేతులు పాదాలు ఉంటాయి. సర్వతోక్షి సర్వత్రా ఆయన అక్షి, కళ్ళుంటాయి, శిరస్సులుంటాయి, ముఖాలుంటాయి. సర్వతః శృతిం అంటే సర్వత్రా ఆయన చెవులు ఉంటాయి. మల్లోకే ఈ లోకంలో సర్వత్రా కూడా భగవంతుడి యొక్క చేతులు, కాళ్ళు, కళ్ళు, శిరస్సు, ముఖము, చెవులు. సో ఆయన చూడనిది లేదు, ఆయన విననిది లేదు, ఆయన లేని చోటు, వెళ్ళని చోటు లేదు, ఆయనకు అందని చోటు లేదు అని దీని యొక్క అంతా కూడా ఆయన యొక్క ప్రతిరూపము అని దీని అర్థం. సర్వం ఆవృత్య తిష్టతి, అంతా కూడా ఆవహించి ఆయన సెటిల్ అయి ఉన్నారు. తిష్ట వేసు కూర్చున్నారన్న మాట వినే ఉంటారు. తిష్టతి అంటే అంతటా కూడా ఆవహించి ఉన్నారు అని, దాని నిలిచి ఉన్నారు అని దాని అర్థం. సో భగవంతుడు మరి ఆయన అన్ని చోట్ల ఆయన ఈ రకంగా ఆవహించి ఉన్నారు. అంటే మరి మనం ఇక్కడ చూస్తే ఈ బొమ్మలో అలా చూపించటంలో అర్థం ఏమిటి అంటే, భగవంతుడికి ఇన్ని శిరస్సులు, ఇన్ని కాళ్ళు, ఇన్ని చేతులు ఉన్నాయి అంటే
ఆయన అందరిలో ఉన్నారు, సర్వత్రా ఉన్నారు, అంతటా వ్యాపించి ఉన్నారు అని మనం అర్థం చేసుకోవచ్చు. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. సో సర్వేంద్రియ గుణాభాసం అంటే అన్ని ఇంద్రియాలు ఉన్నప్పటికీ, అన్ని గుణాలు ఉన్నప్పటికీ ఆయన అన్ని ఇంద్రియాలు ప్రభావాలు లేనివాడు. అంటే ఇంద్రియాలన్నిటికీ ఆయనే మూలమైనప్పటికీ ఆయన ఈ ఇంద్రియ ప్రభావాలకు అతీతుడు. అలాగే గుణాలన్నీ కూడా, ప్రకృతిలో ఉన్న గుణాలన్నీ కూడా అసక్తం సర్వభృచ్చైవ, ఆయనే అందరినీ సర్వభృచ్చైవ అంటే అందరినీ భరించి పోషించేవాడు ఆయనే. అయినా ఆయన అసక్తుడు, ఆయనకి ఏ కోరిక లేదు, ఆయనకి ఎందులోనూ ఆసక్తి లేదు. నిర్గుణం అంటే గుణం లేని వాళ్ళని కాదు, ఈ సత్వరజస్తమో గుణాలకు అతీతుడు. ఇవేవి భగవంతుడు వీటికి అతీతులు. సో ఆయన నిర్గుణుడు అని అందుకని భగవంతుడి పేరు. గుణభోక్తృచ అంటే గుణాలన్నిటినీ ఆయనే క్రియేట్ చేసిన, వాటన్నిటికీ ఆయనే మూలమైన నిర్గుణుడు, ఆయన ఈ గుణాలకు అతీతుడు అని చెప్తున్నారు. సో అన్ని ఇంద్రియాలకు మూలమైనప్పటికీ ఇంద్రియ ప్రలోభాలకు అతీతుడు. అలాగే అందరినీ సంరక్షించి పోషించేవాడైన ఆయన అనాసక్తుడు, ఆయనకు కావాల్సిందేది లేదు. అలాగే త్రిగుణాలన్నిటికీ ఆయనే సోర్స్ అయినప్పటికీ ఆయన త్రిగుణాలకు అతీతుడు అన్నది ఇక్కడ మనం తెలుసుకుంటున్నాం భగవంతుడి గురించి. ఇక్కడ అంటే మనకి క్లియర్ గా ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు, బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తద విజ్ఞేయం దూరస్థం చాంతికే చ తత్. సో బహిరంతశ్చ బయట లోపల కూడా, చలో కూడా అంటే అవుట్ సైడ్ అండ్ ఇన్సైడ్, బయట మరియు లోపల అన్నట్టు. భూతానాం అంటే అన్ని జీవరాశులకి బయట లోపల, అచరం చరమేవచ అంటే అచరం కదలని వాటికి, చరం కదిలే వాటికి. సో ఏం చెప్తున్నారు ఈ 2 లైన్లో? కదలని సమస్త జీవులకు, జీవరాశులకు, కదిలే వాటికి కదలని వాటికి కూడా, అంటే చెట్లు అవనివ్వండి, పుట్టలు అవనివ్వండి, మనుషులు అవనివ్వండి, జంతువులు అవనివ్వండి, చేపలు అవనివ్వండి, పక్షులు, పురుగులు, సమస్తానికి బయట లోపల. బహిర్ అంతశ్చ బయట మరియు లోపల, సూక్ష్మత్వాత్ తద విజ్ఞేయం అంటే ఉన్నారు భగవంతుడు అన్ని చోట్ల ఉన్నాను, సూక్ష్మత్వాత్ అంటే అతి సూక్ష్మంగా ఉన్నందువలన, తద విజ్ఞేయం దూరస్థం చాంతికే చ తత్ అంటే అంత సూక్ష్మంగా ఉన్నందువలన ఆయన మన భౌతిక ఇంద్రియాలకు, శక్తికి అతీతుడు అంటే మించినవాడు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ చాలా దగ్గరలో ఉన్నాడు అని ఇక్కడ చెప్తున్నారు. సో ఇక్కడ పరమాత్ముడు స్థావర జంగాలు అంటే మరి ఏం చెప్పుకున్నాము? స్థావర అంటే స్థిరమైనవి, అంటే అచరం కదలనివి, జంగాలు అంటే కదిలేవి. సో చర అచర అని అన్నారు కాబట్టి స్థావర జంగాలు అనే మాట వాడారు. సో భగవంతుడు స్థావర జంగాలైన అన్ని జీవుల అంతర్బాహ్యాలలో ఉంటాడు, అంటే బయట లోపల కూడా ఉంటాడు. సూక్ష్మత్వంగా ఉన్నందువల్ల ఆయన భౌతిక ఇంద్రియాలకు అగోచరుడు, కనిపించడు, అగ్రాహ్యుడుగా ఉన్నాడు. అతి దూరంలో ఉన్నా కూడా అతడు సర్వులకు సమీపానే ఉంటాడు అని చెప్తున్నారు. అవిభక్తం చ భూతేషు విభక్తం ఇవ చ స్థితం భూతభర్తృ చ తజ్ఞేయం గ్రసిష్ణు ప్రభవిష్ణు చ. సో పరమాత్మ జీవుల యందు విభజింపబడినట్లు కనిపించినా కూడా ఆయన ఎప్పుడు కూడా విభజింపబడడు, ఏకంగానే ఉంటారు. అంటే ఎంతో మంది జీవుల్లో ఆయన డివైడ్ అయి ఉన్నారని మనం అనుకున్నా ఆయన విభజింపబడి లేరు, ప్రతి ఒక్కళ్ళు సంపూర్ణంగా ఉన్నారనమాట. ఓహో పార్ట్ గా ఉన్నారేమో అని మనం అనుకున్నా అలా కాదు. ఆ ఏదైతే ప్రతి ఒక్కరిలో ఉన్నదో అది కంప్లీట్ అని చెప్తున్నారు. సర్వజీవులను పోషించేవాడైనా కూడా సర్వులను కబళించేది, వృద్ధి చెందించేది కూడా ఆయనే అని మనం అర్థం చేసుకోవాలి. సో అందరినీ పోషించేది, అందరినీ కబళించేది, వృద్ధి చెందించేది అంతా కూడా
భగవంతుడే అన్నది మనం అర్థం చేసుకోవాలి అని ఈ శ్లోకంలో చెప్తున్నారు. అది మనం ఏదో అందరిలో ఉన్నారు, విభజింపబడి ఉన్నాడా అనుకోకూడదు. భగవంతుడు ఎప్పుడు ఎవరిలో ఉన్నా అది కంప్లీటే, సంపూర్ణం అని మనం అదొక పాయింట్. ఆ తర్వాత నెక్స్ట్ది మరి అన్ని పోషించేవాడు, సర్వులను కబళించేది, వృద్ధి చెందేది ఏదైనా అంతా భగవంతుడే అన్నది కూడా ఇక్కడ చెప్తున్నారు. జ్యోతిషామపి తజ్జ్యోతిస్తమస పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్ఠితం. సో తేజోపూర్ణాలైన సర్వంలోనూ కూడా తేజ కారణం అతడే. అంటే తేజోపూర్ణాలు ఏమిటి? సూర్యుడు, చంద్రుడు, ఇవన్నీ అగ్ని, ఇవన్నీ కాంతి, తేజస్సు ఉన్నవి. సో వీటిల్లో ఉన్న తేజానికి కారణం అతడే. భౌతికత్వం అనే అంధకారానికి అతీతుడు ఆయన. సో ఈ భౌతికత్వం అంతా కూడా మరి అంటే భౌతికత్వం ఏంటి? ఈ మెటీరియల్ వరల్డ్ లో, ఈ ఫిజికల్ ప్రపంచంలో మనకు కనిపించే ఈ వాంఛలు, ఈ కోరికలు, ఇవన్నీ కూడా ఈ సత్వరజ స్తమో గుణాలు, ఈ అంధకారానికి అతీతుడైన అతడు అవ్యక్తుడు. జ్ఞానము, జ్ఞాన విషయము, జ్ఞాన గమ్యం కూడా అతనే. జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్ఠితం. అంటే హృదయంలో అందరి హృదయాల్లో ఆయన విష్ఠితం, నిలిచి ఉన్నాడు అని చెప్తున్నారు. సో జ్ఞానము ఆయనే, జ్ఞాన విషయం ఆయనే. అంటే జ్ఞానం అంటే ఏమిటో కూడా ఆయనే, జ్ఞాన యొక్క గమ్యం కూడా ఆయనే అని చెప్పి ఇక్కడ చెప్తూ అందరి హృదయాల్లో స్థితుడై ఉన్నాడు అని చెప్తున్నారు. సో భగవంతుని గురించిన జ్ఞానం కూడా మరి ఆ జ్ఞానం కూడా భగవంతుడే అని చెప్తున్నారు. సో ఆ జ్ఞానం కూడా, జ్ఞానము, జ్ఞానంలో విషయం అది ఏమిటి అంటే, జ్ఞానం వస్తే తెలుసుకునేది ఏమిటి అంటే జ్ఞాన విషయం భగవంతుడే. సో జ్ఞానం యొక్క గమ్యం కూడా ఆయనే అని ఇక్కడ మనం అర్థం చేసుకోవాలి. వేదాలు కూడా సైతం మరి ఆదిత్యవర్ణం తమసః పరస్తాత్ అని శ్వేతాశ్వేతర ఉపనిషత్తులో సూర్యుని వలె నిత్యకాంతిమంతుడైన భగవంతుడు ఈ భౌతిక జగత్తు అంధకారానికి ఆవలనున్నాడు అని చెప్పేసి చెప్తూ ఉంటాయి అని చెప్పి చెప్తున్నారు. సో ఇక్కడ భగవంతుడికి సంబంధించిన జ్ఞానం దివ్యమైంది, బ్రహ్మాన్ని గూర్చిన విషయం ఆధ్యాత్మిక జ్ఞానసారం అని వేదవాంగ్మయం నిర్ధారించింది. ఆధ్యాత్మిక జగత్తు కోరుకునే వాళ్ళకి అలాంటి జ్ఞానం అందరి హృదయాలందు ఉన్నటువంటి భగవంతుడే స్వయంగా ఇస్తున్నాడు అని ఇక్కడ అంటున్నారు. శ్వేతాశ్వేతరోపనిషత్తులో ఏమంటున్నారు? తమ్హదేవం ఆత్మబుద్ధి ప్రకాశం ముముక్షుర్వై శరణమహం ప్రపద్యే. అంటే ముక్తిని కోరుకునేవాడు భగవంతుని తప్పకుండా శరణు వేడాలి. ఇక జ్ఞానగమ్యం విషయంలో ఏం చెప్తోందంటే ఈ శ్వేతాశ్వేతరోపనిషత్తు తమేవ విదిత్వాతి మృత్యుమయతి. అంటే అతన్ని తెలియటం ద్వారానే మనిషి జన్మ మృత్యువుల పరిధిని అతిక్రమింపగలడు. ఈ జన్మ మృత్యు చక్రాన్ని నుంచి బయటపడగలుగుతాడు భగవంతుని తెలుసుకోవటం వల్లనే అని కూడా చెప్తున్నారు. సో ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. సో ఈ విధంగా క్షేత్రం అంటే మన దేహము, జ్ఞానము, జ్ఞేయము, చోక్తం సమాసతః నీకు కంప్లీట్ గా నేను చెప్పాను అన్ని కూడా ఈ మూడు. మద్భక్తయే తద్విజ్ఞాయ. సో కేవలం నా భక్తులే ఈ విజ్ఞానాన్ని మద్భావాయోపపద్యతే, వాళ్ళు దీనిని తెలుసుకుని నా భక్తులు నన్ను పొందగలరు. ఈ జ్ఞానాన్ని అర్థం చేసుకుని నన్ను పొందగలిగేది ఎవరు అంటే నా భక్తులే అని చెప్తున్నారు. సో క్షేత్రము, ఈ దేహము, జ్ఞానము, జ్ఞేయము ఇవన్నీ కూడా ఇప్పుడు నీకు సంక్షేపంగా అన్ని వివరించాను. నా భక్తులే దీనిని పూర్తిగా అర్థం చేసుకుని నన్ను పొందుతారు అని చెప్తున్నారు. నా భావాన్ని ఉపపద్యతే అంటే పొందుతారు.
ఉంది అని నీకు ఇప్పుడు చెప్పాను. సో ఇక్కడ మనకు పరీక్షిత్ మహారాజు భాగవతం సుఖదేవ ముని నుంచి భాగవతం వినే పరీక్షిత్తుని ఇక్కడ మహారాజును చూస్తున్నాము. ఆయన వారం రోజుల్లో మరి పోతారు అనుకున్నప్పుడు ఈ భాగవతాన్ని వింటే మోక్షం వస్తుంది అని సుఖదేవ మహాముని చెప్పిన మీదట ఆయన ఆ భాగవతాన్ని వినడం మనం ఇక్కడ చూస్తున్నాం అన్నమాట. సో ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. సో ఈ భౌతిక ప్రకృతి జీవులు రెండు కూడా అనాదియే అని చెప్పి మనం తెలుసుకోవాలి. అంటే వాటి మార్పులు గుణాలు ఇవన్నీ కూడా భౌతిక ప్రకృతి నుంచే పుట్టాయి అని చెప్పి చెప్తున్నారు. సో సనాతనమైనవి ఇది. సో జీవులు భౌతిక ప్రకృతి రెండు అనాది అని చెప్పి అంటున్నారు, ఆది లేనివని. వాటిలో పరివర్తనలు అంటే మార్పులన్నీ కూడా ఈ భౌతిక గుణాలు భౌతిక ప్రకృతి నుంచే వచ్చాయి అని చెప్పి చెప్తున్నారు. సో ఇక్కడ ఈ అధ్యాయంలో చెప్పబడినటువంటి జ్ఞానం ద్వారా మనిషి కర్మక్షేత్రము మరియు దేహము ఎరిగిన క్షేత్రజ్ఞులను జీవాత్మ పరమాత్మ గురించి తెలుసుకోవచ్చు. దేహము కర్మక్షేత్రమైన దేహం ప్రకృతి భౌతిక ప్రకృతిమయమైనది. దాని యందు బద్ధుడై దేహ కర్మలను అనుభవించే ఆత్మయే పురుషుడు అంటే జీవుడు అని చెప్పేసి చెప్తున్నారు. అంటే మనం ఆత్మ ఏమని చెప్పుకున్నాము, సాక్షిభూతం. కాబట్టి ఆత్మ ఎప్పుడు కూడా పరమాత్మ స్వరూపమే, పరమాత్మ అంశే. కాబట్టి ఇక మనం అనుభవించే ఈ కష్టాలు సుఖాలు ఇవన్నీ ఏమిటి అంటే మనం ఈ కర్మలలో బద్ధులమై దేహ కర్మలన్నీ అనుభవించేది మన జీవుడు అంటే మన మనస్సు, ఇవన్నీ ఈ ఇంద్రియాలు అనుభవిస్తున్నాయి అన్నది ఇక్కడ మళ్ళీ చెప్తున్నారు. సో ఆత్మ అనేది ఎలాగూ అది అనాది, అది బిగినింగ్ లెస్, భగవంతుడి తత్వం ఉన్నది కాబట్టి అని చెప్తున్నారు. సో ఈ భౌతిక ప్రకృతి జీవాత్మ రెండు కూడా నిత్యమైనవి అంటున్నారు. అంటే సృష్టికి పూర్వం అవి ఉన్నాయి అని అర్థం. ఎందుకంటే భౌతిక ప్రకృతి భగవంతుడి శక్తి నుంచే ఉద్భవించింది. సో జీవులు కూడా భగవంతుడి శక్తి నుంచే ఉద్భవించిన వాళ్ళైనా కూడా వాళ్ళు ఇంకా ఉన్నత శక్తికి సంబంధించిన వాళ్ళు, భగవంతుడి యొక్క ఉన్నత శక్తి. ఈ భౌతిక ప్రకృతి భగవంతుడి నుంచే, జీవులు ఆత్మలు జీవాత్మలన్నీ భగవంతుడి నుంచి అయినప్పటికీ కూడా ఈ ఆత్మ అనేది ఇంకా భగవంతుడి శక్తిలో ఉన్నత శక్తి అన్నమాట, భౌతిక ప్రకృతి కంటే కూడా. అలాంటి జీవులు ఈ ప్రకృతి జగత్తు యొక్క సృష్టికి పూర్వమే వీళ్ళు స్థితిని కలిగి ఉన్నారు. ప్రకృతి ఏమిటి, జీవులేమిటి అని చెప్పి మళ్ళీ ఇక్కడ అదే ఎక్స్ప్లెయిన్ చేస్తున్నారు అనమాట. సో ఈ ప్రకృతి ఏం చేస్తుందట, మహావిష్ణువులోనే లీనమై ఉండి అవసరం కలిగినంతనే మహత్తత్వం ద్వారా వ్యక్తమవుతుంది. సో అప్పటి వరకు అది మహావిష్ణువులోనే లీనమై ఉంటుంది భౌతిక ప్రకృతి కూడా. సో అది కూడా అనాదియే, కానీ భగవంతుల్లో లీనమై ఉంటుంది. అది ఎప్పుడైతే అవసరం అవుతుందో భగవంతుడు సంకల్పించి అది దానిని వ్యక్తం చేయాలి అనుకున్నప్పుడు అది వ్యక్తం అవుతుంది. అది మహత్తత్వం ద్వారా అలా వ్యక్తం అవుతుంది అని చెప్తున్నారు. అలాగే జీవులందరూ కూడా ఆయనలోనే ఉంటారు. వారు బద్ధులై ఆ భగవంతుడి సేవకు విముఖులు అవ్వటం వలన ఆధ్యాత్మిక జగత్తులో ఉండటానికి అవకాశాన్ని కోల్పోయారు. కానీ భౌతిక ప్రకృతి యొక్క వ్యక్తీకరణ ద్వారా జీవులు భౌతిక జగంలో అంటే ఈ జగత్తులో వర్తించి మళ్ళీ తిరిగి ఆధ్యాత్మిక జగత్తులో ప్రవేశించే అర్హతను పొందటానికి అవకాశం ఇవ్వబడుతున్నారు అని చెప్తున్నారనమాట. వాళ్ళు ఆధ్యాత్మిక ప్రకృతిలోకి వెళ్ళలేకపోయినా మళ్ళీ వాళ్ళు ఇక్కడికి వచ్చి అక్కడికి వెళ్ళటానికి అవకాశం సంపాదించుకునేటటువంటి అవకాశం వాళ్లకు ఇవ్వబడుతుంది అని చెప్పి జగత్తులో సృష్టి రహస్యం ఇదే అని చెప్తున్నారు. సో ఈ జీవులు ప్రకృతి రెండు కూడా భగవంతుల్లోనే ఉంటూ ప్రకృతి ఆయన సంకల్పించినప్పుడు మహత్తత్వం ద్వారా వ్యక్తమవుతుంది. ఈ జీవులు వాళ్ళు ఆధ్యాత్మిక జగత్తులోకి వెళ్ళలేకపోయినా సరే
వాళ్ళు మళ్ళీ ఆ జగత్తులోకి వెళ్ళటానికి ఒక అవకాశం కోసం వాళ్ళు మళ్ళీ ఇక్కడికి వాళ్ళు పంపబడుతున్నారు అని చెప్పి ఇక్కడ మనకు చెప్తున్నారనమాట. సో అది సృష్టి రహస్యం అని చెప్పి చెప్తున్నారు. అది మనం మరి ఆత్మ అనేది భగవదంశ అయినా కూడా మనం ఈ భౌతిక ప్రపంచపు ఈ త్రిగుణాలకు లోనైపోయి ఈ ఇంద్రియ ప్రభావానికి గురైపోయి మనం ఇలా ఈ ప్రకృతికే బంధింపబడి ఉంటున్నాము అని చెప్పి మళ్ళీ ఇక్కడ మనకు గుర్తు చేస్తున్నారనమాట. సో భగవంతుడు అంశైన ఈ జీవులు ప్రకృతితో సంబంధం చెంది ఉన్నారన్న విషయం అంత ముఖ్యమైనది కాదు. ఏ విధంగా ఎందుకు అట్లా జరిగింది అన్నది భగవంతుడికి తెలుసు. ఎందుకంటే భౌతిక ప్రకృతిచే ఆకర్షితులైన వారు మరి ఈ జీవనాని కోసం ఒకటే తీవ్ర సంఘర్షణ పడుతూ ఉన్నాం. ఈ ఆకర్షణల్లో పడి మనం అతడు ఈ గీతా శాస్త్రంలో భగవంతుడే చెప్పారు ఆ విషయం. కానీ మనకు సంబంధించినంత వరకు ఈ శ్లోకాల్లో చెప్పబడిన విషయాల ద్వారా మరి సర్వ పరివర్తనలు త్రిగుణాలచే కలుగు ఈ ప్రకృతి స్వభావం అనేది భౌతిక ప్రకృతి నుంచే ఉద్భవించినవి అని చెప్పేసి నిశ్చయంగా మనం తెలుసుకొని ఉండాలి అని చెప్పి చెప్తున్నారు. సో భగవంతుడు ఈ విషయాన్ని ముందుగానే చెప్పినా ఇవి ఈ ఆత్మ ఉన్నప్పటికీ మనం ఈ మనసు ఈ ఇంద్రియ ప్రభావాల వల్ల ఇలా సంఘర్షణ పడుతున్నామన్నది ఆయన ఎలాగూ చెప్పారు. కాబట్టి మనం కూడా ఈ విషయాన్ని ఈ త్రిగుణాల వల్ల మనం ఈ భౌతిక ప్రకృతి నుంచి వచ్చిన ఈ త్రిగుణాల వల్ల మనం ఈ రకంగా ఉంటున్నాము అని మనం కూడా తెలుసుకుని ఉండాలి. జీవుల సర్వ పరివర్తనములకు మరియు వైవిధ్యములకు దేహమే కారణం అయినను ఆత్మ దృష్ట్యా జీవులందరూ సమానమే. మరి మన పరివర్తనలు మన ప్రవర్తనలు వీటన్నిటికీ ఈ డిఫరెన్సెస్ కి కారణం ఏమిటి? మన దేహం అంటే మన ఇంద్రియాలు, తద్వారా మనస్సు, అవన్నీ ఉండటం వల్ల మనందరం ఇలా డిఫరెంట్ గా బిహేవ్ చేస్తూ డిఫరెంట్ గా ఆలోచిస్తూ ఇలా దుఃఖాలు సుఖాలు అనుభవిస్తూ ఉన్నాం. కానీ న్యాయానికి మరి ఆత్మ దృష్ట్యా చూస్తే అందరూ సమానులే అని చెప్పేసి మళ్ళీ ఇక్కడ మనకు క్లియర్ గా ఆ విషయం చెప్తున్నారు. కార్యకారణ కర్తృత్వే హేతు ప్రకృతి రుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతు రుచ్యతే. సో భౌతిక కార్యకారణాలన్నిటికీ కూడా ప్రకృతే హేతువు. మరి జగమందలి పలు సుఖ దుఃఖానుభవాలకు జీవుడు కారణము. సో ఈ భౌతిక కార్యకారణాలన్నిటికీ కారణం ఎవరు అంటేనేమో ప్రకృతి. ఇక మనిషి ఈ జగత్తులో సుఖము దుఃఖము అనే ఫీలింగ్స్, అనుభవాలు, ఎక్స్పీరియన్సెస్, సుఖమైన ఎక్స్పీరియన్స్ అవ్వనివ్వండి, దుఃఖమైన ఎక్స్పీరియన్స్ అవ్వనివ్వండి, ఈ ఎక్స్పీరియన్స్ కి కారణం ఎవరు అంటే మనమే, జీవుడే కారణం. ఎందుకు? అన్ని జీవుడు మైండ్ లో ఉన్నాయి, మనసులోనే ఇమాజిన్ చేసుకుంటున్నాడు. మనం ఏదైనా కావాలి అనుకున్న దొరకనప్పుడు బాధ, అంతే కదా, దొరికిందంటే సుఖం అని అనుకుంటాం. సో అన్నీ కూడా మన మైండ్, మన ప్రలోభాలు, మన కోరికల మీదే ఆధారపడి ఉన్నాయి. మనకు వచ్చే ఫీలింగ్స్, సుఖం అనుకునే ఫీలింగ్ అయినా దుఃఖం అనుకునే ఫీలింగ్ అయినా, కావాలి అనుకుంటున్నాము, అది వస్తే సుఖం అనుకుంటున్నాం, అది రాకపోతే దుఃఖం అనుకుంటున్నాం. సో అది అందుకని సుఖ దుఃఖానుభవాలకు జీవుడే కారణం అన్నదానికి అర్థం అదనమాట. ఇంద్రియ కోరికల వల్ల కలుగుచున్నవి. సరే, ఇక్కడ మనకి మరి 84 లక్షల జీవరాశుల తర్వాత మరి ఈ మానవ జన్మ వచ్చిందని చెప్తూ ఉంటారు. సో ఈ 84 లక్షల జీవరాశులు ఏమిటి? ఒక 9 లక్షలేమో నీటిలో ఉండేవి, 20 లక్షలేమో కదలనివి, స్థావరాలంటే మరి పర్వతాలు, ఏదో ఇలాంటివి, చెట్లు, ప్లాంట్స్, ఇవన్నీ. మరి 11 లక్షలేమో ఇన్సెక్ట్స్, పురుగులు, రెప్టైల్స్, ఒక 10 లక్షలేమో బర్డ్స్, 30 లక్షలేమో 4 కాళ్ళ జంతువులు, 4 లక్షల హ్యూమన్ స్పీషీస్ ఉన్నాయి అని చెప్పేసి చెప్తున్నారు. సో ఇదంతా అయిన తర్వాత మరి మనకు ఈ మానవ జన్మ అనేది వస్తుంది అని కూడా అక్కడ మనం చూస్తున్నాం. కాబట్టి ఆ వచ్చిన మానవ జన్మను మనం ఈ ఇంద్రియ ప్రలోభాల నుంచి ఎలా అయినా సరే మెల్లమెల్లగా తగ్గించుకుని కాస్త భగవంతుడి వైపు మనం దృష్టిని మలచగలిగినప్పుడు ఈ అంటే ఈ ప్రలోభాలకు గురి కావటం, ఆ డిజైర్ అనేది అన్నిటికీ రూట్ కాజ్ అన్నమాట, కోరిక.
సో కోరికను తగ్గించుకున్నప్పుడు, కనీసం కోరిక యొక్క ఉధృతాన్ని తగ్గించుకున్నప్పుడు, స్ట్రెంగ్త్ ఆఫ్ ద కోరికనన్న డిజైర్ స్ట్రాంగ్ గా లేకుండా కనీసం క్రమేణా ఆ స్ట్రాంగ్ డిజైర్ ని డిజైర్ గా, ఆ డిజైర్ ని లెస్ డిజైర్ గా, లెస్ డిజైర్ ని నో డిజైర్ గా, ఇలా స్టెప్స్ వైజ్ గా మనం ప్రాక్టీస్ చేసుకుంటూ ఆ కోరికల్ని కొంచెం అణగదొక్కుని తగ్గించుకోవడానికి ప్రయత్నించితే మనకు ఈ ఈ రియల్ ఆనందం అనేది ఏమిటి అనేది అర్థమవుతుంది అన్నది ఇక్కడ మనం చెప్తున్నారు. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంజ్ఞోస్య సదసద్యోని జన్మసు. సో భౌతిక ప్రకృతిలో ఉన్న ఈ త్రిగుణాలను అనుభవించడం వల్లే జీవుడు ఈ రకంగా అనుభవిస్తూ జీవుడు ఈ రకంగా జీవితాన్ని సాగిస్తున్నాడు. మరి భౌతిక ప్రకృతితో అతనికి గల సంగత్వం అంటే అటాచ్మెంటే దీనికి కారణం. మనం ఈ ఫిజికల్ వరల్డ్ కి అటాచ్ అయిపోయి ఉన్నాం. ప్రతిదీ అవుట్ సైడ్ మనం చూస్తూ ఇదే సమస్తం అనుకుంటున్నాం. ఆ విధంగా అతడు ఉత్తమ అధమ జన్మలను పొందుతూ ఉంటాడు. సో ఈ త్రిగుణాలను అనుభవిస్తూ జీవనాన్ని సాగిస్తూ, త్రిగుణాలు అనుభవించినప్పుడు ఏముందో ఆ త్రిగుణాలకు తగ్గ పనులు చేస్తూ ఉంటాం. మంచి పనులు అవ్వచ్చు, రజోగుణ పనులు అవ్వచ్చు, తమో గుణ పనులు అవ్వచ్చు. ఏదైనా మన స్వభావం ఆ టైంలో ఎలా ఉంటే అలాంటి పనులు చేస్తూ ఉంటాం. అలా జీవనం సాగిస్తూ ఎందుకు ఈ పనులు చేస్తున్నాం, ఈ గుణాలకు మనం ఈ ఫిజికల్ వరల్డ్ కి అటాచ్ అయి ఉన్నాం కాబట్టి ఆ రకంగా ఆ పనులు చేసినప్పుడు అటాచ్ అయ్యి మనకు బంధాలు చుట్టుకుని ఆ బంధాలను బట్టి మనకు ఉత్తమ జన్మ రావచ్చు, అధమ జన్మ రావచ్చు. మనం చేసిన పనులకు సత్వగుణం, మంచి పనులు అయితే ఉత్తమ జన్మ, అదే చెడు పనులు చేస్తే అధమ జన్మ వస్తూ ఉంటుంది అని చెప్పి మళ్ళీ ఇక్కడ క్లియర్ గా చెప్తున్నారు అనమాట. అంటే మరి అన్ని విషయం జ్ఞానం యోగం కదా, అన్ని చెప్తున్నారు. బాడీ ఎలా ఉంది, బాడీలో ఏముంది, ఈ మనసు ఏమిటి, ఈ సటిల్ బాడీ ఏమిటి, అవన్నీ చూసాము. తర్వాత మరి జ్ఞానం అంటే ఏమిటనేది చూసాము. జ్ఞేయం పరమాత్మ అంటే ఏమిటి ఇందాక చూసాము, అమృత తత్వం అని. ఆ తర్వాత మరి ఇప్పుడు ఈ విషయం కూడా చెప్తున్నారు. ఇలా మనిషి ఎందుకు ఈ రకంగా భౌతిక ప్రపంచం అటాచ్ అయ్యి ఈ త్రిగుణాలతో పనులు చేసినప్పుడు వాళ్ళు ఆ పనులకు తగ్గ రిజల్ట్ పొందుతారు. ఉత్తమ జన్మ అవ్వనివ్వండి, అధమ జన్మ అవ్వనివ్వండి అని అన్ని మళ్ళీ క్లియర్ గా ఇక్కడ సమరైజ్ చేస్తున్నారనమాట. మనం ఇంతకు ముందు కొన్ని విషయాలు చూసాము, అదంతా ఈ 13th చాప్టర్ లో మళ్ళీ సమరైజ్ చేస్తున్నారు. సో ఏ రకంగా ఒక దేహం నుంచి ఇంకో దేహం వస్తుంది అన్నదానికి ఈ శ్లోకం చాలా ముఖ్యమైనది. మనకి ఈ శ్లోకం ద్వారా అర్థం అవుతుంది. సో సెకండ్ చాప్టర్ లో చూసాం, ఒక బాడీ నుంచి ఇంకో బాడీలోకి వెళ్తుంది ఆత్మ అన్నది. అలా బట్టలు మార్చినట్టు మనం పాత బట్టలు తీసి కొత్త బట్టలు వేసుకున్నట్లు శిథిలమైన శరీరం వదిలి కొత్త శరీరంలోకి వెళ్తుంది అన్నది కూడా చూసాం. కాకపోతే ఏమిటంటే ఇది మనం చేసిన పనిని బట్టి ఆ జన్మ అనేది వస్తుంది అని కూడా ఇక్కడ చెప్తున్నారు. అది ఈ కోరిక కారణంగానే మరి మనం కొన్నిసార్లు మానవ రూపాన్ని, కొన్నిసార్లు దేవత రూపం, కొన్నిసార్లు జంతు రూపం, కొన్నిసార్లు పక్షి, కీటకం, మరి ఏదైనా సరే, కొన్నిసార్లు సాధు జన్మ, కొన్నిసార్లు ఏదైనా పొందవచ్చు. అదంతా కూడా మనకున్న కోరికలను బట్టి, చేసిన పనులు బట్టి ఉంటుంది. ఇది అనంతంగా సాగే విషయమే అని చెప్పి చెప్తున్నారు. అన్ని స్థితులలోనూ జీవుడు తనను తాను ప్రభు అని అనుకుంటూ ఉంటాడు. కానీ వాస్తవానికి అతడు ప్రకృతి ప్రభావానికి లోబడి, మనం ఏమనుకుంటాం, ఏదైనా చేసినప్పుడు నా కంట్రోల్లోనే ఉంది, ఇది మనం చేయగలుగుతున్నాం అనుకుంటాం. కానీ ఇక్కడ పాయింట్ ఏమిటి అంటే ప్రకృతి ప్రభావానికి లోబడి ఉన్నాడు, అంతే కదా. మన యొక్క గుణాలు, మనకు మంచి గుణాలు ఉన్నాయా, రాజోగుణం ఉందా, సత్వగుణం ఉందా, తమో గుణం ఉందా అన్న దానిని బట్టి మనం పనిచేస్తున్నాం. మనం ఏ గుణాలనైతే మనం అలవర్చుకుంటున్నామో ఆ గుణాల ప్రకారం పనిచేస్తున్నాం. మనమేమనుకుంటున్నాం, మనమే చేస్తున్నాం అనుకుంటున్నాం, కానీ ఆ గుణాలే చేస్తున్నాయి అన్నది మళ్ళీ ఇక్కడ మెన్షన్ చేస్తున్నారు అనమాట. సో మళ్ళీ ఒకసారి ఈ శ్లోకం యొక్క మీనింగ్ చూడాలి అంటే, భౌతిక ప్రకృతిలో త్రిగుణాలు అనుభవిస్తూ జీవుడు ఈ విధంగా జీవనం సాగిస్తూ ఉంటాడు. మరి భౌతిక ప్రకృతి తో ఉన్న అటాచ్మెంటే దీనికి కారణం. ఆ రకంగానే వాళ్ళ యొక్క ఆ స్వభావాన్ని బట్టి, చేసే పనులను బట్టి ఉత్తమ అధమ జన్మలను పొందుతారు అన్నది చెప్తున్నారు.
ఉపద్రష్టానుమంతా చ భర్త భోక్తా మహేశ్వరః పరమాత్మేతి చాప్యుక్తో దేహేస్మిన్ పురుషః పరః. అయినా కూడా ఈ దేహంలో దివ్య ప్రభువును, దివ్య యజమానుడును, పర్యవేక్షకుడును, అంగీకరించేవాడు, పరమాత్మగా తెలియబడేవాడు అయిన దివ్య భోక్త మరొకడు ఉన్నాడు అని చెప్పి ఇప్పుడు చెప్తున్నారనమాట. సో ఈ దేహంలో ఇవన్నీ వీళ్ళు చేస్తున్నారు. అధమ జన్మ, ఉత్తమ జన్మ, ఇవన్నీ ఏ జన్మ పొందినా సరే ఈ దేహంలో దివ్య ప్రభు, దివ్య యజమాని, ఒక పర్యవేక్షకుడు, అంగీకరించేవాడు, పరమాత్మ అని చెప్పబడేవాడు అయిన దివ్య భోక్త ఒకడు ఉన్నాడు. మరి ఉన్నారు కదా, అందరిలో పరమాత్మ ఉన్నారు. వాళ్ళు ఏ ఫామ్ లో ఉన్నా సరే, పురుగు అవ్వనివ్వండి, పక్షి అవ్వనివ్వండి, మనిషి అవ్వనివ్వండి, ఏదైనా చెట్టు అవ్వనివ్వండి, ఏదైనా సరే భగవంతుడు ఉన్నాడు. ఏ జన్మ అయినా సరే, ఇందాక మనం కొన్ని ఎగ్జాంపుల్స్ చూసాం, ఎలాంటి జన్మ అయినా అందరిలో ఆ దివ్యభోక్త ఒకడు ఉన్నాడు అని చెప్పి మళ్ళీ ఇక్కడ చెప్తున్నారనమాట. సో జీవాత్మతో ఎప్పుడు పరమాత్మ భగవంతుడు ప్రాతినిధ్యమే అన్నది మళ్ళీ ఇక్కడ చెప్పబడింది. అంటే ప్రతి జీవి భగవంతుడి యొక్క నిత్య అంశయే అన్నది మళ్ళీ మనం ఇక్కడ చూస్తున్నాం అన్నమాట. సో వాళ్ళిద్దరూ సదా సన్నిహిత మైత్రి సంబంధాన్ని కలిగి ఉన్నారు. ఎవరు? ఆ జీవులు గాని భగవంతుడు గాని. ఎందుకంటే ఆయన ఉన్నారు అందరిలో అన్నది ఇక్కడ మళ్ళీ మనకు చాలా క్లియర్ గా భగవంతుడు చెప్పారు. కాబట్టి ఎలాంటి దేహం అయినా సరే ఈ దివ్య ప్రభువు, దివ్య యజమాని, దివ్య భోక్త ఒకరు ఉన్నారు. అయితే మరి మానవ జన్మ ఎత్తితే ఆ మానవ జన్మకి ఎక్కువ అవకాశం ఉంది ఈ భగవంతుణ్ణి గుర్తించే అవకాశం, చేరుకునే అవకాశం. అందుకనే మానవ జన్మ వచ్చినప్పుడు దానిని ఉపయోగించుకోవటం మన బాధ్యత అని చెప్తూ ఉంటారు. ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణై సహ సర్వదా వర్తమానోపి నస భూయోభిజాయతే. సో భౌతిక ప్రకృతి, జీవుడు, త్రిగుణాలు, అంతఃప్రక్రియకు సంబంధించిన ఈ తత్వాన్ని అవగాహన చేసుకున్నవాడు నిశ్చయంగా మోక్షాన్ని పొందుతాడు. అతడు వర్తమాన స్థితి ఎలా ఉన్నా, అంటే ప్రస్తుతం అతని పరిస్థితి ఎలా ఉన్నా, అతను పూర్ అవ్వనివ్వండి, రిచ్ అవ్వనివ్వండి, హ్యాండిక్యాప్డ్ అవ్వనివ్వండి, చేతులు లేని వాడు అవ్వనివ్వండి, దరిద్రుడు అవ్వనివ్వండి, ఎలాంటి వాడైనా సరే ఈ భౌతిక ప్రకృతి, ఈ తత్వము, ఈ జీవతత్వము, త్రిగుణాలు, ఇవన్నీ కూడా ఈ తత్వాన్ని అర్థం చేసుకున్నవాడు తప్పనిసరిగా మోక్షాన్ని పొందుతాడు. అతను తిరిగి ప్రస్తుతం అతని స్థితి ఎలాంటిదైనా మళ్ళీ అతనికి జన్మ అనేది ఉండదు అని చెప్పి ఇక్కడ క్లియర్ గా మళ్ళీ భగవంతుడు ఈ విషయాన్ని కూడా. సో 13th చాప్టర్ అన్ని అందుకని క్లియర్ గా సమరైజ్ చేస్తుంది అనమాట విషయాలన్నీ ఇక్కడ. సో ఎవరైతే అంటే జ్ఞాన మార్గంలో ఈ రకంగా జ్ఞానంతో ప్రకృతిని, జీవుణ్ణి, త్రిగుణాల్ని అర్థం చేసుకుని ఆ రకంగా మరి ట్రాన్స్ఫార్మ్ అవ్వగలిగిన వాళ్ళు, అంటే భక్తి యోగంలో భక్తితో మనం భగవంతుడి వైపు తిరుగుతాం. ఇక్కడ ఈ జ్ఞానం అంటే ఈ అండర్స్టాండింగ్ తో గనక మనం ఆ మెంటాలిటీని డెవలప్ చేసుకోగలిగితే తప్పకుండా మోక్షం పొందగలరు అని చెప్పి ఈ జ్ఞాన మార్గంలో ఫస్ట్ చాప్టర్ కాబట్టి ఇది జ్ఞాన యోగంలో ఇక్కడ ఆ విషయం చెప్తున్నారు. అతను వర్తమాన ప్రస్తుత పరిస్థితి అతను ఎలాంటిదైనా ఈ నాలెడ్జ్ వచ్చిన వాడు తప్పనిసరిగా మళ్ళీ జన్మ అనేది పొందడు అని చెప్పి చెప్తున్నారు. కాబట్టి ప్రకృతి, పరమాత్మ, జీవాత్మ వీటి మధ్య ఉన్న సంబంధంలో ఉన్న స్పష్టమైన అండర్స్టాండింగ్ మనిషిని విముక్తుణ్ణి చేస్తుంది అన్నది ఇక్కడ మెయిన్ పాయింట్ అన్నమాట. సో అంతే, ఈ మళ్ళీ తిరిగి రాకుండా ఉండేటట్లు అతని దృష్టి సంపూర్ణంగా ఆధ్యాత్మికత వైపు వెళ్తుంది. ఈ అండర్స్టాండింగ్ క్లియర్ గా ఉన్నప్పుడు ఆటోమేటిక్ గా స్పిరిచువల్ వైపు అతను వెళ్తాడు, స్పిరిచువల్ పాత్ వైపు. సో ఈ భౌతిక ప్రపంచం నుంచి క్రమేణా అతను ఈ అటాచ్మెంట్స్ ని తగ్గించుకోగలుగుతాడు అండర్స్టాండింగ్ తో, ఆ అవగాహనతో. అది ఇక్కడ జ్ఞానం ద్వారా వచ్చే ఫలితం అదనమాట అని చెప్పి చెప్తున్నారు. ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మన అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే. పరమాత్మని కొందరు ధ్యానం చేత, మరికొందరు జ్ఞానాభ్యాసం చేత, ఇంకా కొందరు నిష్కామ కర్మ చేత వాళ్ళ యందే దర్శిస్తారు అని చెప్పి చెప్తున్నారు. కొంతమంది అంటే భగవంతుణ్ణి ఎలా దర్శిస్తారు అంటే ఒక్కొక్కరు ఎవరికి
చేతనైన విధంలో వాళ్ళు దర్శిస్తారు. కొందరు ధ్యానం చేత, కొంతమంది జ్ఞానాన్ని అభ్యసించటం ద్వారా, ఇంకా కొంతమంది నిష్కామ కర్మ. సో ఇక్కడ భక్తి యోగము, జ్ఞానయోగము, కర్మయోగం 3 మార్గాలతో దర్శిస్తారు అని భగవంతుడే క్లియర్ గా చెప్తున్నారు. కొందరు ఈ మార్గంలో, కొందరు ఆ మార్గంలో, కొందరు ఈ మార్గంలో 3 మార్గాలు చెప్పారు భగవంతుడు. అన్యే త్వేవమజానంత శ్రుత్వాన్యేభ్య ఉపాసతే తేపి చాతి తరంత్యేవా మృత్యుం శృతి పరాయణాః. ఇంకా కొందరు మరి ఆధ్యాత్మిక జ్ఞానంతో వాళ్ళకి పరిచయం లేకపోయినా కూడా ఇతరుల నుండి పరం భగవంతుని గురించి విని ఆ రకంగా పూజించటం ప్రారంభిస్తారు. సో శ్రవణం ద్వారా వాళ్ళు భక్తి మార్గాన్ని అలవర్చుకుంటారు. భగవంతుడు చెప్తున్నారు వాళ్ళకి వేరే ఆధ్యాత్మిక జ్ఞానం ఏమీ లేదు, కానీ వేరే వాళ్ళ దగ్గర నుంచి విని వాళ్ళు ఆ రకంగా భగవంతుణ్ణి పూజించటం ప్రారంభిస్తారు. ప్రామాణికుల నుంచి శ్రవణం చేసే ప్రవృత్తి, ఆ మెంటాలిటీ ఉన్నవాళ్ళు కాబట్టి వాళ్ళు కూడా జనన మరణ మార్గం నుంచి తరింపగలరు అని చెప్తున్నారు. ఇలాంటి స్టాండర్డైజ్డ్ గురువుల దగ్గర నుంచి వింటున్నారు కాబట్టి ఇలా విని భక్తిని పెంచుకున్నారు కాబట్టి వాళ్ళు కూడా ఈ రకంగా జనన మరణ మార్గం నుంచి తరింపగలరు. కాబట్టి ఇక్కడ అర్థం ఏమిటి అంటే, పాయింట్ ఏమిటి అంటే, ఆధ్యాత్మిక జ్ఞానం ఏమీ లేకపోయినా పర్వాలేదు, ఎవరైనా ఇలా ఏదైనా చెప్పినప్పుడు భగవంతుడి గురించి విని ఆ రకంగా మనం భక్తి పెంచుకుంటే చాలు. ఆ భక్తి అనేది వస్తే నువ్వు జ్ఞానం, ఈ వేదాలు ఇవన్నీ అభ్యసించకపోయినా సరే నువ్వు విని నేర్చుకుని నువ్వు భక్తిని పెంచుకుంటే నువ్వు ఆ రకంగా కూడా జనన మరణ మార్గం నుంచి తరింపగలవు అని భగవంతుడు చెప్తున్నారు. సో అది అంతగా నీకు జ్ఞానమే కావాలని లేదు, నువ్వు విని ఆ రకంగా భక్తిని పెంచుకున్నా కూడా నువ్వు తరింపవచ్చు అని భగవంతుడు చాలా మార్గాలు చెప్పారు. సో శ్రద్ధగా ఎవరైతే శ్రవణం చేస్తారో వాళ్ళు ఈ భౌతిక ప్రపంచం నుంచి మోక్షాన్ని పొందవచ్చు, భగవద్ధామాన్ని చేరటానికి అది సహాయకరం కాగలదు అని చెప్తున్నారు. అయితే ప్రామాణిక గురువు అని చెప్తున్నారు అన్నమాట. ఇక్కడ ఆధ్యాత్మిక పరమ పురుషుని గురించి ఇతరుల నుంచి ఎవరైనా వేరే వాళ్ళ నుంచి అన్యేభ్య ఇతరుల నుండి విన్నా సరే శ్రవణం చేసి పూజించటం ప్రారంభిస్తారు అని చెప్తున్నారు. అలా ప్రారంభించిన వాళ్ళు, వేరే వాళ్ళు చెప్పగా విని భగవంతుడి మీద భక్తి పెంచుకుని ప్రారంభించి పూజించటం మొదలుపెట్టిన వాళ్ళు కూడా తరిస్తారు. ఇదొక ఇంపార్టెంట్ పాయింట్. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగా తద్విద్ధి భరతర్షభ. సో ఫైనల్ గా భగవంతుడు ఇంకొక పాయింట్ అన్నమాట ఇక్కడ చెప్తున్నారు. ఏమిటి? యావత్ సంజాయతే కించిత్, ఈ కంప్లీట్ గా సత్వం స్థావర జంగమం, ఈ అన్ని కూడా స్థావర జంగమాలంటే కదిలేవి కదవన్లి అన్ని కూడా ఏదైనా సరే క్షేత్రజ్ఞ సంయోగాత్, క్షేత్రము క్షేత్రజ్ఞుల కలయికయే ఈ ప్రపంచంలో. భరత శ్రేష్ఠుడా, అర్జున, నువ్వు చూసే ఈ సమస్త చరాచర ప్రాణులు అంటే కదిలేవి కదలనివి అన్ని ప్రాణులు కూడా ఈ క్షేత్రము క్షేత్రజ్ఞుల యొక్క కలయికయే, క్షేత్రజ్ఞుల యొక్క కాంబినేషనే. అది లేకుండా ఏదీ లేదు. నీ కళ్ళ ముందు కనిపించే కదిలేవైనా కదలనివైనా ఏదైనా ఉంది అంటే, నీ కళ్ళ ముందు ఏదైనా కనపడుతోంది అంటే అది ఏమిటి? క్షేత్రము అంటే పైకి కనిపించేది నీకు క్షేత్రము, బాడీ, ఫామ్, ఆకారం అన్నమాట. బాడీ అంటే మన హ్యూమన్ బాడీయే కాదు, చెట్టు ఉంటుంది, పుట్టు ఉంటుంది, గుట్టు ఉంటుంది. వాటికి మనలాగా చేతులు కాళ్ళు లేకపోయినా వాటికి ఆకారం ఉంది. సో ఇక్కడ క్షేత్రము అంటే బాడీ అంటే మన బాడీయే కాదు, ఆకారము, ఫామ్ అని అర్థం అనమాట. సో ఆకారము ఉంది అంటే నీకేదైనా కనపడుతోంది ఆకారంతో అంటే లోపల క్షేత్రజ్ఞుడు ఉన్నాడనే అర్థము. ఏదైనా ఈ ప్రపంచంలో ఇక్కడ ఉంది నీకు కనపడుతోందంటే క్షేత్రము క్షేత్రజ్ఞుల యొక్క కలయికయే. సో లోపల భగవంతుడు లేకుండా ఏది లేదు. నిన్న మనం మరి ప్రహ్లాద్ మహారాజ్ స్టోరీలో ఆ స్తంభం గురించి చెప్పుకున్నాం. అలాగే ప్రతి దానిలో పైన ఒక ఆకారం ఉంది అంటే లోపల భగవంతుడు ఉంటాడు. అదే వాళ్ళిద్దరు కలయికయే అని తెలుసుకో అని ఇక్కడ మళ్ళీ క్లియర్ గా చెప్తున్నారు.
సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం వివశ్యత్స్య వినశ్యంతం యః పశ్యతి స పశ్యతి. అన్ని దేహాల్లో కూడా ఆత్మతో కూడి ఉండే పరమాత్మను చూసేవాడు మరియు నాశవంతమైన దేహం నందలి ఆత్మ పరమాత్మలు ఇరువురిని ఎన్నడూను నశింపని వారిగా తెలుసుకోగలిగిన వాడు యథార్థ దృష్టిని ఉన్నవాడు. అంటే అన్ని దేహాలలో ఆత్మతో ఉండే పరమాత్మను చూసేవాడు. సర్వత్రా పరమాత్మను అంటే ఎవరైతే మరి ఏది చూసినా మనకేది డిఫరెంట్ ఫీలింగ్, ఇది సో అండ్ సో, వీడు ఎక్స్, ఈవిడ వై, అది ఏ, ఇది బి అంటే పేర్లు, నేను అనే డిఫరెన్షియల్ ఫీలింగ్స్ ఉంటూ ఉంటాయి మనకు. కాకపోతే ఆ జ్ఞానం వచ్చినప్పుడు ఏం జరుగుతుంది అంటే అందరిలోనూ మనం చూడగలిగింది మనం చూసాం. మరి ఏనుగునైనా గోవునైనా ఎవరినైనా కుక్కనైనా అన్నిటినీ సమంగా చూస్తాడు, పండిత సమదర్శిన అన్నది మనం చూసాం. సో అందరిలోనూ పరమాత్మను చూడగలిగిన వాడు, కాంచేవాడు మరి ఈ దేహంలోని ఆత్మ పరమాత్మలు ఇద్దరు కూడా నశింపని వారు అని తెలుసుకున్నవాడు నిజమైన యథార్థ దృష్టి ఉన్నవాడు. సో 2 పాయింట్లు చెప్తున్నారు. ఒకటి, అందరిలో భగవంతుడిని చూడగలిగిన వాడు. నంబర్ 2, ఈ ఎలాంటి భగవంతుడు అంటే నశింపని భగవంతుడు. అందరిలోనూ కూడా ఈ నశింపని భగవంతుణ్ణి చూడగలిగిన వాడు అంటే నిత్యమైనటువంటి శాశ్వతుడైనటువంటి భగవంతుణ్ణి, అక్షరుడును అంటే నాశనం లేనివాడు, అక్షరుడైన భగవంతుణ్ణి ప్రతి ఒక్కరిలో చూడగలిగిన వారు యథార్థ దృష్టి ఉన్నవాళ్ళు. యథార్థ దృష్టి అంటే నిజమైన ఫోకస్, నిజమైన అవసరమైనటువంటి జ్ఞానము అని అర్థం అన్నమాట. సో అది ఈ ఆత్మ పరమాత్మ శాశ్వతంగా ఉండేవాళ్ళు, వాళ్ళు ఎప్పుడు నశింపరు అన్నది తెలుసుకుని అందరిలోనూ ఉన్నది పరమాత్మ. ఆ పరమాత్మ ఎలాంటి పరమాత్మ అంటే ఆయన అక్షరుడు అన్నది అర్థం చేసుకున్న వాళ్ళు అని చెప్తున్నారు. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సో సర్వత్రా ప్రతి జీవిలోను సమానంగా, సమం పశ్యన్ హి సర్వత్ర అంటే సమానంగా అందరిలోనూ నిశ్చయంగా సమంగా ఉండేటటువంటి ఈశ్వరుడు నహి ఉంటాడు అని ఎవరైతే తెలుసుకుంటారో మరి తన మనస్సుతో, నహినస్త్యాత్మనాత్మానం అంటే వాళ్ళు వాళ్ళ ఆత్మ అంటే ఇక్కడ మనస్సు అన్నమాట. ఆత్మని ఒక్కొక్కసారి మనస్సును ఆత్మ అంటారు, బుద్ధిని కూడా ఆత్మ అంటూ మనం చూస్తూ ఉంటాం భగవద్గీతలో అక్కడక్కడ రెఫరెన్స్. ఇక్కడ ఆత్మ అని అంటే మనస్సు. వాళ్ళ మనస్సుతో వాళ్ళు దిగజార్చుకోరు, ఎందుకంటే ఆత్మ ఎప్పుడు దిగజారదు, ఆత్మ ఎప్పుడు పవిత్రమే, అది భగవంతుడి ప్రతిరూపమే. కానీ ఆత్మ నహినస్త్యాస్మనాత్మానం అంటే ఆత్మ దిగజారదు అంటే ఇక్కడ మనస్సును దిగజారపరచుకోరు, వాళ్ళు ఎప్పుడు కూడా హీనపరచుకోరు అని చెప్తున్నారు. తతో యాతి పరాంగతిం, ఆ రకంగా పరమగతిని పొందుతారు. సో ఎవరు సర్వత్రా ప్రతి జీవిలోనూ సమానంగా నిలిచి ఉండే పరమాత్మను దర్శించే వాళ్ళు తమ మనస్సుతో వాళ్ళు హీనపరచుకోరు అని చెప్తున్నారు. సో భగవంతుడు అందరిలోనూ సమంగా ఉన్నాడు అని ఎవరైతే చూడగలుగుతారో వాళ్ళు ఎప్పుడు కూడా దిగజారరు. ఇది సమం పశ్యన్ హి సర్వత్ర, సర్వత్రా సమానంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవాళ్ళు. మరి మనం ఇక్కడ చూస్తున్నాం, పండితుడు మరి బ్రాహ్మణుల్లో గాని, మరి గోవులో గాని, మరి ఇక్కడ ఏనుగులో గాని, అన్నిట్లో కుక్కలో గాని, ఈ మిగిలిన మనుషుల్లో గాని అందరిలో చూసేది ఎవరిని అంటే పరమాత్మ. ఆ పరమాత్మ ఒకళ్ళు ఎక్కువగా ఒకళ్ళు తక్కువగా ఉన్నారా? అందరిలో సమంగా ఉన్నారు. ఎటువంటి పరమాత్మ? అక్షరుడు, నాశనం లేనటువంటి ఆ పరమాత్మను అందరిలో కూడా సమంగా చూసేటటువంటి వాళ్ళు తప్పనిసరిగా వాళ్ళు మనస్సుతో వాళ్ళు దిగజార్చుకోలేరు, అంటే హీనస్థితికి ఎప్పుడు వెళ్ళరు, వాళ్ళు పరమ పదానికే వెళ్తారు. హీనస్థితి కంటే ఈ భౌతిక ప్రపంచపు వలయాల్లో చిక్కుకుని, కోరికల వలయాల్లో ఇలా ఈ అరిషడ్ వర్గాలతో ఉండకుండా వాళ్ళు జ్ఞానాన్ని పొందుతారు, ఆ రకంగా పరమ పదాన్ని చేరుకుంటారు. సో అంటే వీళ్ళ చూపు ఎలా ఉంటుంది అంటే పైకి కనిపించి బాహ్యం కాదు, లోపల
ఉన్న పరమాత్మ అన్ని కూడా పరమాత్మే అన్నది వాళ్ళు చూడగలుగుతున్నారు. ఇక్కడ మెకానిక్ ఉన్నాడు, మరి అతనికి మనకి సేమ్ మిషనే కనిపిస్తుంది, కానీ మనకి ఏమీ అర్థం కాదు మెషిన్ ఎలా ఉంటుంది అనేది, ఏదో ఆకారం చూస్తాం, కానీ అతను లోపల ఏ రకంగా ఇది కనిపిస్తుందో తెలుసు కాబట్టి అతను ఆ జ్ఞానం అనేది ఉంటుంది. అలాగే ఈ విషయాన్ని నిజంగా అర్థం చేసుకుని మాటలతో కాకుండా అనుభవపూర్వకంగా అది ఆచరణలో పెట్టగలిగిన వాళ్ళు కంప్లీట్ గా అర్థం చేసుకోవటం అంటే అది విజ్ఞానం ప్రాక్టీస్ లో పెట్టగలుగుతాం. సో వాళ్ళు మోక్షాన్ని పొందగలరు అని చెప్తున్నారు. వాళ్ళు అలాంటి మెంటాలిటీ ఉన్నప్పుడు వాళ్ళు మనస్సుతో వాళ్ళని వాళ్ళు హీనపరచుకోరు, ఏ బ్యాడ్ క్వాలిటీస్ వైపు వాళ్ళు వెళ్ళరు. సో వాళ్ళు ఉత్తమ లక్షణాల్లోకి వెళ్తారు, తద్వారా వాళ్ళు పరమపదాన్ని పొందుతారు. అంటే ఎవరిని కించపరచరు, ఎవరిని అవమానించరు, ఎవరి మీద వాళ్ళు చెడు చెప్పరు. ఇవన్నీ బేసిక్ గా మనం అండర్స్టాండ్ చేసుకోవాలంటే ఈ పదాలని, ఈ విషయాన్ని మనం ఈ ఎగ్జాంపుల్స్ చెప్పుకోవాలి. వాళ్ళు ఎప్పుడు ఆ ఉన్నత స్థితిలో ఉన్నత మైండ్ తో అస్వార్థరహితంగా ఉంటారు కాబట్టి వాళ్ళు ఆ రకంగా పరమపదాన్ని పొందుతారు. ప్రకృత్యైవ చ కర్మాణి క్రియమాణాని సర్వశః యః పశ్యతి తదాత్మానం అకర్తారం స పశ్యతి. అంటే భౌతిక ప్రకృతితో సృష్టింపబడిన దేహం చేతనే మరి సర్వ కార్యాలు కూడా చేయబడుతున్నాయి. మరి అంతే కదా, ఈ ప్రకృతితో సృష్టింపబడింది మన దేహం, దాంతోనే మనం అన్ని పనులు చేస్తున్నాం. కానీ తాను అన్ని పనులు ఈ దేహంతో మనం చేస్తున్నా నేను అకర్తని అని ఎవరైతే అర్థం చేసుకోగలుగుతారో వాళ్ళు యథార్థ దృష్టి ఉన్నవాళ్ళు అని చెప్తున్నారు. ఇందాక మనం చెప్పుకున్నాం చూడండి, మనం అన్ని నేనే కంట్రోల్ అని అనుకుంటాడు మనిషి, కానీ ఈ భౌతిక ప్రకృతి ద్వారా అలవర్చుకున్నటువంటి ఈ త్రిగుణాల ప్రేరేపణతో ఈ పనులు చేస్తున్నాడు. అంతే కదా, మన గుణాలను బట్టి రజస్తమో గుణాలను బట్టి మనం పనులు చేస్తున్నాం. సో ఎవరైతే ఆ విషయాన్ని గ్రహించి నేను అకర్తని, నేను కాదు చేసేది అని ఎవరైతే చూడగలడో వాళ్ళు నిజమైన యథార్థ దృష్టి ఉన్నవాళ్ళు. ఈ అన్ని జరిపించే వాళ్ళు, జరిపించేది నేను కాదు అని ఎవరైతే రియలైజ్ అవుతారో వాళ్ళు నిజమైనటువంటి దృష్టి ఉన్నవాళ్ళు. సో మనం చేసే ఏ పనులకైనా ఆత్మ కర్త కాదు, ఎందుకంటే ఆత్మ సాక్షిభూతమే అన్నది ఇదివరకే చూసాం. సో మన యొక్క ఈ భౌతిక స్థితి కారణంతోనే మనం కార్యాలన్నీ ఈ మనిషి బలవంతంగా చేస్తున్నాము. అలాంటి కార్యాలు సుఖం కోసమైనా దుఃఖం కోసమైనా సరే చేస్తున్నాం మన స్వభావాన్ని బట్టి. కానీ వాస్తవానికి ఆత్మ అన్నిటికీ కూడా మరి సాక్షిభూతం పరమైనది, అది ఎందులో కల్పించుకోదు. కాబట్టి మన కోరికలను అనుసరించి మనకి దేహం వస్తున్నది అని మళ్ళీ కూడా చెప్తున్నారు. సో అలాంటి కోరికల కారణం చేతే మనిషి సుఖ దుఃఖాలు అనుభవించడం కోసం వివిధ పరిస్థితుల్లో ఉంచబడుతున్నాడు అని చెప్పి మన కోరికలను బట్టి మనకు రియాక్షన్ బాడీస్ వస్తున్నాయని మళ్ళీ చెప్తున్నారు. ఇది ఎప్పుడైతే ఆధ్యాత్మిక దృష్టి అభివృద్ధి చెందుతుందో మనిషి తన దేహ కార్యాల నుంచి అన్యంగా డిఫరెంట్ యాంగిల్లో చూడటం ప్రారంభిస్తాడు. ఎప్పుడైతే ఈ స్పిరిచువల్ యాటిట్యూడ్ అనేది అర్థమవుతుందో, కొంత బిగిన్ అవుతుందో, అప్పుడు ఈ ఫిజికల్ వరల్డ్ నుంచి ఇంకొక యాంగిల్లో విషయాలను చూడటం స్టార్ట్ చేస్తాడు. అలాంటి ఆధ్యాత్మిక దృష్టి ఉండటమే నిజమైనటువంటి గోల్, ద్రష్ట అని చెప్తున్నారు. సో యథార్థ దృష్టి ఉన్నవాడు ఈ నేను కాదు ఈ చేసేది అన్నది, నేను అకర్తను అన్నది తెలుసుకోగలుగుతాడు అని చెప్తున్నారు. యథాభూత పృథగ్భావం ఏకస్థమను పశ్యతి తతయేవ చ విస్తారం బ్రహ్మ సంపద్యతే తదా. సో బుద్ధిమంతుడైన వాడు మరి ఈ రకరకాల దేహాల కారణంగా రకరకాల వ్యక్తిత్వాలను ఇవన్నీ తెచ్చుకోవడం ఆపి జీవుడు ఏ రకంగా విస్తరించాడో తెలుసుకున్నప్పుడు ఆ బ్రహ్మభావాన్ని పొందుతాడు. సో నిజమైన బుద్ధి, మనకు సరి అయిన బుద్ధి ఉన్నప్పుడు, బుద్ధి కరెక్ట్ మార్గంలో ఉన్నప్పుడు ఇక ఇలా ఒక దేహం రకరకాల దేహాలు తీసుకోవడం, రకరకాల స్వభావాలు అలవర్చుకోవడం ఇవన్నీ ఆపి ఆ టైంలో మనం ఇంకా మెల్లగా ఈ జీవులు ఎలా సర్వత్రా విస్తరించారో అన్నది ఆ బ్రహ్మభావం అంటే
జీవులు సర్వత్రా విస్తరించారు అన్న మాటకు అర్థం ఏమిటి అంటే అంతటా కూడా సేమ్ పరమాత్మ ఉన్నాడు అన్నది ఎప్పుడైతే వాళ్ళు అర్థం చేసుకుంటారో వాళ్ళ బ్రహ్మభావాన్ని పొందుతారు, సచ్చిత్తానంద తత్వాన్ని చవిచూస్తారు అని అర్థం అన్నమాట. సో ఇది ఎప్పుడైతే ఆ స్పిరిచువల్ అవుట్లుక్ వచ్చి ఈ విషయాన్ని స్లోగా అర్థం చేసుకుని గ్రాస్ప్ చేసుకుని ప్రాక్టీస్ లో పెట్టగలుగుతారో అప్పుడు వాళ్ళు ఈ బ్రహ్మభావాన్ని పొందగలుగుతారు. అనాదిత్వాన్ నిర్గుణత్వాత్ పరమాత్మాయ అవ్యయః శరీరస్థోపి కౌంతేయ న కరోతి న లిప్యతే. నిత్య దృష్టి ఉన్న వాళ్ళు మరి అవ్యయమైన ఆత్మను దివ్యమైనదిగాను నిత్యమైనదిగాను త్రిగుణాతీతమైనదిగాను దర్శిస్తారు. సో నిత్య దృష్టి ఉన్నవాళ్ళు అంటే ఈ ఈ నిత్య దృష్టి అంటే అక్కడ నిజమైన దృష్టి అని, కరెక్ట్ అయిన దృష్టి అని అనుకోవచ్చు. సో అవ్యయమైన ఈ ఆత్మను, నాశనం లేని ఆత్మ దివ్యమైనది, నిత్యమైనది, త్రిగుణాతీతమైనది, ఈ గుణాలకు అతీతం మన ఆత్మ. అలా దానిని దర్శించగలుగుతారు ఆ రియల్ ఫోకస్ ఉన్న వాళ్ళు, నిజమైన అండర్స్టాండింగ్ ఉన్న వాళ్ళు. నిత్య దృష్టి అంటే రియల్ అండర్స్టాండింగ్ అని ఇక్కడ మనం అర్థం చేసుకోవాలి. రియల్ అండర్స్టాండింగ్ వచ్చినప్పుడు మనం ఆత్మను అది దివ్యమైనది, నిత్యమైనది, త్రిగుణాలకు అతీతమైనది ఆ రకంగా మనం దాన్ని దర్శిస్తాం, అంటే రియలైజ్ అవుతాం, అంటే మనం కూడా ఆ స్టేజ్కి వెళ్ళగలుగుతాం. అర్జున, అలాంటి ఆత్మ దేహంతో సంపర్కం కలిగి ఉన్నప్పటికీ కూడా వాళ్ళు కర్మ వనరించినా, కర్మలు చేస్తున్నా కూడా వాళ్ళు బద్ధులు కారు అని చెప్పి ఇక్కడ క్లియర్ గా చెప్తున్నారు. ఎప్పుడు అలాంటి ఆత్మ దేహంతో అది కాంటాక్ట్ లో ఉన్నా కూడా మనకు ఏ పనులు చేస్తున్నా మనం బద్ధులు కాము. ఎప్పుడు ఈ ఆత్మను దివ్యమైనది, నిత్యమైనది, త్రిగుణాలకు అతీతమైనది అని ఎవరైతే తెలుసుకోగలుగుతారో అంటే మనం ఆ ఫీలింగ్ తో కనెక్ట్ అవ్వగలుగుతాము. మనం భౌతిక ప్రపంచంతో కనెక్షన్ లో ఉండి, కనెక్షన్ అంటే దీన్ని వదిలేసి మరి ఇంకెలా ఉంటాం, ఇందులో ఉన్నాం అనుకోవచ్చు. అది కాదు పాయింట్ ఇక్కడ. మనం ఈ ఫీలింగ్స్ అన్నిటితో అటాచ్ అయిపోయి ఉన్నాం, ఈ రాగద్వేషాలతో, ఈ త్రిగుణాలతో అటాచ్ అయిపోయి ఉన్నాం. అవన్నీ దాని ద్వారానే కోరికలతో అటాచ్ అయిపోయి ఆ లైన్ లోనే ఉన్నాం. అవి కట్ చేసుకుని రాగద్వేషాలను కంట్రోల్ చేసుకుని కోరికలను అదుపు పెట్టుకున్నప్పుడు మనకు ఆ ఆత్మ అనేది, దాని ప్రశాంతత, దాని తత్వము, ఈ చెడు లక్షణాలు అన్ని కూడా స్లోగా మాయమై మనకు ఆ ప్యూరిటీ అంటే ఏమిటన్నది అర్థమవుతుంది. ఆత్మ యొక్క దివ్యత్వం ఏమిటి, ఆ నిర్మలత్వం, ఆ పవిత్రత్వం, అది త్రిగుణాతీతం. అంటే మనం కూడా సత్వరజస్తమో గుణాలకు అతీతంగా వెళ్ళగలిగిన స్టేజ్ అన్నమాట. వెళ్ళినప్పుడు మరి ఆటోమేటిక్ గా ఆ స్టేజ్ లో ఉన్న ఆత్మని మనం అప్పుడు దర్శిస్తాము. సో అప్పుడు ఆ స్టేజ్ లో ఉన్న వాళ్ళు ఏ పనులు ఈ బాడీలో ఉన్నప్పటికీ కూడా ఏ పనులు చేసినా వాళ్ళు బద్ధులు కారు అని చెప్తున్నారు. ఎందుకు? వాళ్ళు ఆ మెంటాలిటీతో ఉంటారు కాబట్టి, ఆ పవిత్రతతో ఉంటారు కాబట్టి. యదా సర్వగతం సాక్ష్మ్యాదాకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తదాత్మానో పలిప్యతే. సర్వత్రా వ్యాపించి ఉన్నా కూడా సూక్ష్మత్వం కారణంగా, సటిల్ గా ఉండటం కారణంగా ఆకాశం దేనితోనూ కలవదు. అది అంతటా ఉంది స్పేస్, కానీ అది ఎలా ఉంది, సటిల్ గా ఉంది, సూక్ష్మంగా, కాబట్టి దేంతో మిక్స్ అవ్వదు. సో అలాగే బ్రహ్మభావంలో ఉన్న ఆత్మ దేహంలో ఉన్నా కూడా దేహంతో కలవదు. సో ఈ బ్రహ్మభావం వచ్చిన తర్వాత మనం ఇలా ఎలైవ్ గా ఉన్నా కూడా మనం ఆ దేహంతో మనం ఈ భౌతిక ప్రపంచపు త్రిగుణాల వైపు వెళ్ళదు, అది బ్రహ్మభావంలోనే ఉంటుంది అని చెప్తున్నారు. ఆ బ్రహ్మభావంలో వచ్చిన తర్వాత ఒకసారి ఆ భావంలో ఉంటుంది. ఆ స్టేజ్ వస్తే ఇక అందులోనే ఉంటారు, మళ్ళీ ఇందులో రారు అని చెప్పి, ఈ దేహంతో కలవదు అని చెప్తున్నారు. యథా ప్రకాశయత్యేక కృత్స్నం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్నం ప్రకాశయతి భారత. సో భరతవంశీరా, ఒక్కడే అయినా మరి సూర్యుడు లోకాన్నంతటిని ఎలా ప్రకాశింపజేస్తున్నాడు, అలాగే దేహంలోని ఆత్మ
సమస్త దేహాన్ని కూడా చైతన్యంతో ప్రకాశింపజేస్తుంది అని చెప్తున్నారు. అంటే ఈ ఆత్మ మరి మన చైతన్యానికి కారణం ఏమిటి అంటే ఆత్మ వదిలితే శరీరంలో చైతన్యం అనేది ఉండదు. సో సూర్యుడు ఒక్కడైనా కూడా లోకమంతా ప్రకాశింపజేస్తున్నాడు. అలాగే ఈ ఆత్మ మరి భగవత్తత్వం అది అందరినీ కూడా ఇలా చైతన్య రూపంలో అన్ని దేహాల్ని ప్రకాశవంతం చేస్తుంది అని చెప్పి ఇక్కడ మళ్ళీ మనకు వివరిస్తున్నారు. క్షేత్ర క్షేత్రజ్ఞయూరేవం అంతరం జ్ఞాన చక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. క్షేత్రజ్ఞులలో ఉన్నటువంటి అంతరం, డిఫరెన్స్ ని జ్ఞాన చక్షువులతో గనక ఎవరైతే చూస్తారో వాళ్ళు భూత ప్రకృతి మోక్షం చ భౌతిక ప్రకృతి నుంచి మోక్షం సంపాదించగలుగుతారు. ఏ విదుర్యాంతి తే పరం అంటే వాళ్ళు తర్వాత ఇలా మోక్షాన్ని పొంది పరమగతిని పొందుతారు. సో దేహాన్ని ఎరిగిన ఈ క్షేత్రజ్ఞుడు మధ్యలో ఉన్న ఈ భేదాన్ని ఎవరైతే జ్ఞాన దృష్టితో సందర్శిస్తారో వాళ్ళు ఈ ప్రకృతి బంధాల నుంచి మోక్షాన్ని పొంది తద్వారా పరమగతిని పొందుతారు అని చెప్పేసి ఈ లాస్ట్ శ్లోకంలో మనకు చెప్తున్నారు. సో ఇక్కడ మళ్ళీ ఇలాగే మెకానిక్ ఎగ్జాంపుల్ చెప్పుకోవచ్చు. ఎవరైతే ఈ జ్ఞాన చక్షువులతో విషయాన్ని అర్థం చేసుకోగలుగుతారో వాళ్ళే మరి రిపేర్ చేయగలుగుతారు. ఆ విషయం తెలిసిన వాళ్ళు, మనము చూస్తాం, వాళ్ళు చూస్తాం, మనకేమీ అర్థం కాదు. వాళ్ళకి విషయం తెలిసి అది ఎలా పనిచేస్తుందో తెలుసుకోగలరు. అలాగే ఈ క్షేత్రజ్ఞుల మధ్యలో ఉన్నటువంటి ఈ డిఫరెన్స్ ని ఎవరైతే అర్థం చేసుకుంటారో జ్ఞాన చక్షువులతో వాళ్ళు ఈ భౌతిక ప్రకృతి నుండి మోక్షాన్ని పొంది పరమపదాన్ని చేరుకుంటారు అని చెప్పి చెప్తున్నారు. హరే కృష్ణ. ఇంతటితో మరి మనం 13వ అధ్యాయాన్ని ముగించాము. సో మీకు వేరే క్వశ్చన్స్ ఏమి లేకపోతే మరి ఇంతటితో క్లాస్ ఎండ్ చేయొచ్చు. తర్వాత నెక్స్ట్ క్లాస్ లో 14th చాప్టర్ సత్వరజస్తమో గుణాలు చూద్దాము. సో ఇక్కడ ఫినిష్ అయిన వాళ్ళు ఎవరైనా ఉన్నట్లయితే మీరు క్విజ్ కనుక ఫినిష్ చేస్తే మీరు మీ నంబర్స్, పేర్లు నాకు శ్రీదేవి మాతాజీకి పంపిస్తే మీరు లెవెల్ 3లోకి వెళ్ళే అవకాశం ఉంటుంది. అదొకసారి మీకు రిమైండ్ చేస్తున్నాను. క్రొత్తగా జాయిన్ అయిన వాళ్ళు మళ్ళీ మీరు ఈ until you finish all the chapters 18 chapters అయినాక మళ్ళీ స్టార్ట్ అవుతుంది కదా ఫస్ట్ చాప్టర్ నుంచి. అప్పుడు మళ్ళీ మీరు ఎక్కడ స్టార్ట్ అయ్యారో అక్కడ వరకు మీరు విని ఆ తర్వాత మీరు ఎగ్జామ్ కూడా కంప్లీట్ చేస్తే ఎప్పుడొకప్పుడు సర్టిఫికెట్ వస్తే మీరు థర్డ్ లెవెల్ కి మీరు కూడా వెళ్ళొచ్చు. హరే కృష్ణ.